46。 避暑，放暑假。 避暑，放暑假。 學生仔7月開始避暑。 學生7月開始避暑。 47。 洗浴仔，泅水仔。 泅水。 洗浴仔，泅水仔。 到溪壩洗浴仔。 到溪壩泅水。 在溪壩洗浴仔。 48。 小學。 小學。 讀小學。 讀小學。 49。 升職。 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 佢升職當好，輒輒打頭名。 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 50。 上課。 上課。 禮拜日毋使上課。 禮拜日毋使上課。 51。 書店。 書店。 這間書店麼个書最有賣？ 這間書店麼个書最有賣？ 52。 大學。 大學。 臺灣大學。 臺灣大學。 53。 題目。 題目。 這擺題目仰恁難？ 這擺題目仰恁難？ 54。 調格仔。 調格。調格仔。 調格仔錢愛先到第二行劃格仔。 調格錢愛先到第二行劃格。 調格仔錢愛先第二下劃格仔。 55。 調索仔。 調索。 調索仔。 調索仔愛注意，莫哽著。 調索愛注意，莫哽著。 調索仔愛注意，莫哽著。 56。 跳舞。 跳舞。 共下跳舞。 共下跳舞。 57。 電影。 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 佢逐禮拜都去䀴電影。 佢逐禮拜都去看電影。 佢逐禮拜就去䀴電影。 58。 圖書館。 圖書館。 圖書館。圖書館。 入去圖書館愛洗身。 入去圖書館愛洗身。 入去圖書館愛洗身。